國際消息，咱欲來關心的是大企業三星電子呢，佇印度廠的工人10月16來結束個外月的罷工的行動。雖然講這馬公司是猶未承認工會，也毋過是有同意勞工的要求。也若美國波音公司𪜶罷工嘛已經有個外月的時間，勞資雙方這馬是講無對頭，所以公司是拍算欲裝一兆外的台票，希望會當趕緊渡過難關。經過達到一個外月罷工，佇印度南部塔米爾納都邦的三星電子工廠，參加罷工差不多1500个工人，宣布取消示威活動，因為工會已經佮三星管理階層達成共識。நல்ல முறையில் முடிந்திருக்கிறது. பொதுவாக ஒரு போராட்டம் என்றால் எல்லோருமே வேலை நிறுத்தம் என்றால் மிகப்பெரிய அளவிற்கு வன்முறை, கலவரம் எல்லாம் இருக்கும், தொழிற்சாலை மூடிவிடும் என்றெல்லாம் பேசப்படுவது உண்டு. இந்த போராட்டத்துக்கு அப்படி நினைத்தாலும் எதுவுமே இல்லை. மிகுந்த அறம் சார்ந்த போராட்டமாக இது நடந்தது. 三星同意提高工資、醫療保險佮閣較好的設施等，毋過猶未承認工會，將由法院決定新工會的註冊問題。毋過這个罷工已經對印度總理莫迪拍拚吸收外資，選擇印度來代替中國製造業的計劃出現陰影。波音公司的員工大聲喊罷工，差不多33,000个工人已經持續罷工一個外月，訴求提高薪資佮改善退休福利。這馬閣傳出，波音因為罷工拖推著財政，已經向美國證券交易委員會申報，未來3年內欲發行公司債，抑佮籌資250億美金。同時透過專案融資，籌措資金100億美金，合計籌措資金有350億美金，差不多1.1兆台幣的資金。 Even when Boeing received the economics that they demanded, they squandered it with stock buybacks and then sending money back to the shareholders. Let's not forget it was Boeing that has undermined its own manufacturing system for short-term gains, right? 波音進前才因為罷工，致使延後交付噴射機。執行長頂禮拜宣布，今年第三季淨損失恐驚達到50億美金，所以宣布欲裁員17,000人。今年截至10月15，波音的股價累計已經大落41.55%。歐洲飛機製造商法國的空中馬術嘛傳出欲裁員2500人，主要是針對國防佮航太部門，差不多佔這个部門的員工總數7%。通精減一直開錢，閣予馬斯克的 SpaceX 這對手競爭的事業。公視新聞陳偉仁編譯。